สบายดีพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดีตอนบ่าย 2 โมงเนาะ บรรยากาศก็แดด แดดทั้งแดดทั้งลมพี่น้องเอ้ย นี่ก็แม่ค้าน้อยสองคนก็เห็นขึ้นมาแล้วเดี๋ยวนี้ คนน้อยเดียวหนึ่งบ่ คนน้อย ไปขาย ใครเป็นคนตามหลัง คือเป็นคนตามหลัง มี ไปหน่อยบ่ ตอน เอาไปจักไม้ เอาไป 12 16 เอาไปจักไม้ 12 มื้อ 12 ขายไปเบิดครึ่งหนึ่ง ได้สี่ ขายเบิดแปดไม้พุ้น โอ้ เตี๋ยน้ำ ซื้อน้ำสามไม้ แม่ซื้อน้ำสามไม้ แล้วจุ๊กใจได้เงินจักพันบาดนี้ นี่เท่าใด ป้า น้องเนยถืกเลข น้องอาซาก็ถืก แม่ เลข แม่เพิ่นเอาให้หั่นน่ะ แม่เพิ่นเอาให้ เหลือสองสามไม้บ่ สี่ไม้ สี่ มัมมัมเลยหั่นเนาะ กินสี่หน่วยได้ใส่บ่เนี่ย เอาสุดเหลือสี่ไม้ เอามาเลย เอาตัวใดไม้หนึ่ง สีแดงไปเอาอยู่หมอ ซื้อธุรกิจวันนี้ ธุรกิจวันนี้ เดี๋ยวเราจะกินอีก ได้จัก น้ำจิ้มนะจ๊ะ ได้จักพันเดี๋ยวนี้ ได้จักพัน ได้ลูกชิ้นนะ 50 พันเอาอะ เดี๋ยวเอาให้อยู่ 20 พัน 50 พัน สองไม้เท่าไหร่ 12 พันสินะ โอ้โห อันนี้เงินขายลูกชิ้นจ้ะน้อง อย่างน้อยเขาก็ได้ทุนอัน ได้ทุนลูกชิ้นนะนะ แม่น ที่เหลือ ที่เหลือเขาก็กิน ก็ตามนั่น เอียงเอียง นี่นะจ๊ะ ให้เดี๋ยวให้มันทั่วเอียง โอ้โห อย่าให้มันย่อยเด้อ แต่แซ่บแท้เนาะ นี่นะจ๊ะ นี่อัน แต่แซ่บแท้เนาะ เอาลองดู มันสิเปื่อย อ่าฮ่าฮ่าฮ่า โอ้โห น่าอร่อยมากเลยป้าลุง อื้อหือ นี่กำไรเด้นี่ กำไรซื้อกินนี่ เออ เอาบ่ เอาบ่ ยังเหลือสี่ไม้ เอาบ่ เห็นงัวอยู่เด็กน้อย เห็นงัวอยู่เด็กน้อยเรา เขาไปแนม เขาไปขายข้าวเดียวนะ เขาลงไปหากันย่างเฮ็ดไป มีจักคน หลายคนแต่บ่มีซื้อ หลายคน เขาเบิดแล้ว เท่านั้นต้องเอาไปหน่อยจ้ะ เอาไปคนละ 10 ไม้เนาะ อย่างน้อยอะ คนละห้าไม้เอาไปขาย ซื้อน้ำบ่อลูกชิ้นดอกคนเดียวเลย บ่ บางครั้งอยากหัวน้องเฮ้ย น้องเอ้ย ทั้งขายทั้งกินน้ำลูกค้าว่าซะ มันกำไรสามเท่าพุ้นแหล้ว กินน้ำสเตียแล้วกินน้ำแม่ห้าง เด้อ เนย เอลิทมาซื้อบ่ลูกชิ้น มาซื้อ อยู่บ้านพุ้นแหละ เอ้า ทั้งขายทั้งกินเลยนะ น้ำจิ้มมันแซ่บเลยจ้ะ แซ่บ จังได้แซ่บบ่ เขาอยู่เขาไปกินเพียเบิกจักโลหนึ่งเหรอ มันน้ำจิ้มหมู่บ้านนี่มันแซ่บ เจ้าต้องเฮ็ดน้ำจิ้มคือหมู่บ้านนี่แม่น้ำ น้ำจิ้มคือหมู่บ้านนี่แล้วเขาติดใจ ไอ้น้ำจิ้มคือหมู่บ้าน เขาอยากได้น้ำจิ้มคือหมู่บ้าน นี่งัวเฮานี่ไม่ไรเอาแม่นี่ นี่นี่นี่ในต้นข้อนี่ ไอ้น้ำจิ้มคือเมื่อวานบ่ลูกค้าสั่งนะ โอ้ย นี่ก็แซ่บแล้วเนย แซ่บคือกัน ตัวเมื่อวานนี่ก็แซ่บ เออ ย่าไปไล่งัวลูก ย่าไปไล่งัว ขาย ขายได้ขายหมานกับน้องเนยน้องนัชชา เออ ไปแม่นะ เนยนัชชา ซอยกัน งัวนะ ซอยกันก่อน ไปไล่งัวมาก่อน มันก็แดด แต่ว่าในหม้อก็ยังอยู่ ในหม้อก็ ข้าวหนึ่งอย่างละครึ่ง อย่างละครึ่งอันเด้ ในหม้อ แล้วจักไม้เด้นี่ สอง สี่ ห้า หกไม้ เหลือหกไม้ ไม้ละ 5 บาทพี่น้องเอ้ย 5 บาท 10 บาท 5 บาท บ่ฮอด 10 ดอก แต่ว่าบางงานนั่น 5 บาทนั่นได้สามลูกได้ห่อ เอากินกำไรหน่อย ให้สี่ไปเลย งัวก็กระจัดกระจาย ตื่นบั้งกะโพกเขา เขาจูดบั้งกะโพก แล้วก็ว่ามาตกใจ บ่อนเขาเล่นก็ไปขาย น้องเนยเพิ่นขายอยู่เถียงเพิ่นได้พี่น้องเอ้ย หม่องใดนี่ก็ได้ โทรไปขายอยู่เถียงเพิ่น เขามาเล่นมาหยังแล้วก็ ได้เล็ก กำไรก็บ่พอได้หลายดอก อันได้ขายเบิดถุงเพิ่นจังนั้น ได้ขายหลาย พอมาซ่อมรถให้บักหำหน่อยบ่ ย่าก็จักตอก นั่งจักตอกได้บักหลายเด้ ไว้ตอกมัดเขา ไม้ไผ่ที่เฮาอันตัดลงมาแหละพี่น้องเอ้ย ย่าลาวเสียดาย ลาวก็จักไว้ตอกมัดคา งามๆเลย ว่างแล้วก็ยังจัก เฮาบ่ค่อยจักดอก จักบ่เป็น มันยาวๆนะ ซ้ำสิมัด นี่ ลาวตากไว้กับบักหำหน่อย นี่ผลงานลาว ผลงานลาวได้นี่เนย โอ้ มีเท่าไรมัดผู้เด้อ ซ้ำสิมัดจ้า มันก็บ่เป็นแล้ว ตากะเบิ่งก่อน บางมื้อก็ฟูได้เด้นะ ปลาค่อหนอก ปลาค่อน้อยนะ ฟูหลายอยู่ ปลาค่อแล้วก็ปลาเข็ง ปลาเข็งหลายเด้ ปล่อยดู โอ้ย ปลานิลเด้นี่ ปลาเข็ง เริ่มตัวใหญ่เลย ตอนเฮาเอามาแต่ไฮ่นานะ มันเป็นไซส์น้อยเด้ กินยาก ก็เลยบ่ได้กินเลย ปล่อยลงหนองเลย เพิ่นมาปูให้เบิ่ง ปลาเข็ง พี่น้องเขาสิบ่เห็นดอก ปลาใหญ่ก็มี หาอยากกินหยังลูก หันมา หันมา กินบ่ลูกศิษย์ เฮ้อ เออ ไปเต้นให้ป้าให้ลุงเบิ่ง สิธรรมดาบ่ ครับ ขอบคุณครับเอ้ย ขอบคุณครับ จักไหลมาแต่จุดๆนะ ขอบคุณครับจุดๆ เอามาเลยเงินน่ะสิทอนนี่ ไป ขอบคุณครับจุดๆ เก็บเล็กผสมน้อยเนาะ มันกินน้ำหยังได้ บอกป้าลุงดู กินน้ำหยัง เอาให้ไปเบอะ ฮะ ไปเบอะ ว้าวนะ ดีโด ดีโด ป้าดูน้ำดีโด ดูสิเยอะ เอายังบ่ค่อยชัดปานใด หากะ 2 ปี 11 มื้อบ่ น้ำจิ้มลูก อันนั้นน้ำจิ้ม โอ้ กระป๋อมมันไม่ใช่ใจแต่ว่า เอาแม่นย่านนี่ว่ากระป๋อม เนี่ยแต่เห็นที่กระโปงมันอยู่ตัวนั้นเนาะ โห นั่งลง เด้ กำไร กำไร มันแหลมทะลุ มันแหลมลูก มันอยู่แทง ขออนุญาตใช้แหน่ โอ้โห คือมันค่าคอแหละ เอายากเด้อ เด้อ เอา กินรถ ไปมันพอป่ะ ลง ลง ขี่รถนำพ่อ เสียงเขาเจ้าตัดไม้ให้ลักหัว เอาก็ว่าสิเฮ็ดอยู่หัวนะก็ ไว้เขามาดูดหนองแล้วซะก่อน สิเฮ็ดหัวอ้อมหนองสระ โอ้ ท้องฟ้างามอีหลีมื้อนี้ มื้อใดคนหลายๆ ก็สินึ่งลงไปขายอีก นี่แหละพี่น้องเอ้ย ที่นอน มื้อแลงจะเอาขึ้น ที่นอนป้าแพนซื้อให้ นอนซะ เอาน้องเนยเพิ่น เออเนย แพมเพิร์สน้องเนาะ ออกมาหน่อยกว่าลูก แล้วก็มานั่งเล่นโทรศัพท์อยู่นี่ เปิดกระตู ใส่เสื่อใส่หมอน อันนี้มันเทียน มะฮามก็กินอยู่ บ่หลาย เพราะว่าเขาน้องเนยน้องซาบ่มักเลย แซ่บเลยเขาว่า ส่วนตัวมักกิน ผู้ๆ อันนี้ก็แซ่บ เปลือกมันเขาก็ปอกออกแล้วกัน จ้ำกับน้ำตาลก็แซ่บ เฮ็ดหวานก็แซ่บอันนี้นะ โอ้ ธันวาน้อยกับพ่อขี่รถเลาะอยู่ ขอบคุณเด้อพี่น้องที่มาเบิ่งมาชม พ้อกันใหม่